আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আমার আজকের রেসিপি মুরুগ ভুনা। ইকটা সাধারণত আমরা রেগুলারও রান্ধিয়া থাকি। তে দেখউক্কা কিতা কিতা লাগে রানতে। ইটা একটা মাঝারি সাইজর মুরুগ, ছোটো ছোটো করি কাটিয়া রাখা আছে। আমি ধইয়া পানি ঝরাইয়া রাখছি। আর লাগবো পিয়াইজ। আমি তিনটা মাঝারি সাইজর পিয়াইজরে ফলিয়া রাখছি। আর লাগবো তেল। লাগবো 1 চা চামচ রসুনের পেস্ট, 1 চা চামচ আদা পেস্ট, এলাচি, দারচিনি আর তেজপাতা। আর লাগবো 1 চা চামচ মরিচ গুঁড়া, আধা চা চামচ গরম মশলা গুঁড়া, আধা চা চামচ ধনিয়া, আধা চা চামচ হলুদের পাউডার, আধা চা চামচ জিরা আর আধা চা চামচ কারি পাউডার। আর লবণ আপনে আপনার আন্দাজ মতো দিবা। তেল গরম করি দারচিনি, এলাচি, তেজপাতা দিয়া থুড়া লাড়মু, আর আদা রসুনও দিলাইমু, দিয়া ভালা করি লাড়মু। থুড়া ব্রাউন অইগেলে পিয়াইজ ছাড়ি দিমু, লবণও দিলাইমু, আর ভালা করি লাড়িয়া দিমু। ভালা করি লাড়িয়া দিলাইমু, আর পিয়াইজ গলা পর্যন্ত ওয়েট করমু। পিয়াইজ গলি গেছে আর ব্রাউন অইগেছে। অখন আমি থুড়া পানি দিমু, দিয়া সকল গুঁড়া মশলা ছাড়ি দিমু। ভালা করি লাড়িয়া দেওয়া লাগবো। লাড়িয়া মশলা কষানি লাগবো। আমার মশলা কষানি অইগেছে, অখন আমি 1 কাপ পানি দিলাইমু। ভালা করি লাড়িয়া দিমু আর গুড়িয়া রাখি দিমু। মশলা ভালা করি উতরাই গেছে আর তেলও উপরেদি ভাসি গেছে। অখন আমি চিকেনর টুকরাইন ছাড়ি দিমু আর লাড়িয়া মশলার লগে মিশাইমু। ভালা করি লাড়িয়া মশলার লগে মিশাইয়া গুড়িয়া রাখি দিমু। প্রায় 12 মিনিট পরে দেখউক্কা চিকেন থাকি কত পানি বারাইছে। আমি আবার লাড়িয়া দিমু, আর পানি টানা পর্যন্ত থুড়া ওয়েট করমু। 5 মিনিট পরে যখন পানি টানা আরম্ভ অইছে, ওই সময় আরও 1 কাপ পানি দিলাইমু, দিয়া লাড়িয়া দিমু। কতটুকু ঝুল দিতা আপনার উপরে নির্ভর করে। আমি 1 কাপও দিছি, আপনে চাইলে আরও বেশি বা কমও দিতা পারবা। লাড়িয়া দিমু আর গুড়িয়া রাখি দিমু। 5 মিনিট পরে আমি চাইর পাঁচটা কাঁচামরিচ দিলাইমু। আমি ফ্লেভার লাই দিরাম, আপনে চাইলে দিতেও পারবা, না দিলেও অসুবিধা নাই। লাড়িয়া দিমু আর গুড়িয়া রাখি দিমু, আর 3-4 মিনিট পরে নামাই লাইমু। খুব মজার একটা ঘ্রাণ বার অইছে, আর আমার চিকেনর তরকারিও রেডি অইগেছে। Thank you সবরে দেখবার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you.